진짜 북경스러운 그런 풍경이에요. 와. 이 교내예요. 제가 다녔던 중국어 처음 배웠던 학교고 예전에 살았던 기숙사 한번 보여드릴게요. 여기에 체육관 있어가지고 가끔씩 배부르면 저기 들어가가지고 산책도 하고 그랬었는데 저 있었을 때 없었는데 저렇게 귀여운 간판이 생겼네. 아직도 똑같다. 어느 건물이었지? 아무튼 여기 공동 화장실이라 가지고 진짜 대박. 커튼 아직도 안 바뀌었어. 커튼도 똑같아. 이 노란 색깔. 먹어볼까? 서비스 이거? 알았어, 밥 먹고 여기도 되게 자주 왔었던 데인데 똑같아요 진짜. 배고파서 밥 좀 먹어야겠어. 혼자 먹을 양은 아닌 것 같습니다. 이거 맛있어 보이지 않나요? 커피를 마시려고 밖에 나왔어요. 스타벅스 가려고 했는데 여기 한번 가봅니다. Put those booms is not to do this. It's actually to do this. You do this, and then you take it straight to your mouth. So the way you try to combine it with other ingredients. Gracias.
진짜 맛있어요. 얘. 인생 밀크티. 안에 이렇게 오레오가 있어가지고, 그리고 약간 아래쪽에 카스타드 크림 같은 것도 들어있나봐. 综合安全平稳。缝合的速度比瓦尼要快得多。从00到缝合，今年的缝。 댕댕이들가 여기 있니? 귀여워. 주인은 신난다. Will open. Please get ready for your arrival and make sure